މިއޮތީ ވަރަށް ބޮޑަށް މަސްރަހު ހޫނުވެފަ. އީރާނުގެ ޚާރިޖީ ވަޒީރު އައްބާސް އަރާގްޗީ ވަނީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ގަލްފު ގައުމުތަކުގަވާ އެމެރިކާގެ އަސްކަރީ ބޭސްތައް ހަލާކޮށްލީމަ، އެމީހުން އެބަ ދޭ މިހާރު އެ ގައުމުތަކުގެ ހޮޓާތަކަށް. އެހެންވީމަ އެ ހޮޓާތައް ހުސްކުރާށޭ. އެ ހޮޓާތައް ހުސްކުރާށޭ، އެހެން ހޮޓާތަކަށް ހަމަލާ ދޭން. އެހެން ވެއްޖެ މި ވަރަށް ނުރައްކާ ކަމެއް އަސްލު. ދެން މިސާލަކަށް މި ބުނަނީ މިކަން ކުރަން ކެރިދާނެތޯ އީރާން؟ ކުރަން ކެރޭނެ. އީރާން ކުރިމަތީގަ މިހާރު އީރާނަށް ހަމަލާ ދީފިޔާ ކުރަން ނުކެރޭނެ އެއްކަމެއް ވެސް ނޯންނާނެ. އިނގޭތޯ؟ އެކަން އެނގޭ އެއްޗަކީ އިސްރާއީލުގެ ދައިމޫނާ ނިއުކްލިއާ މަރުކަޒަށް ހަމަލާ ދިނީ. ސީދާ އެތާގެ އެންމެ ހާޓަށް ހަމަލާ ނުދިން ކަމަށް ވެސް އެ ދައްކާލި އެތަނަށް ހަމަލާ ދެވިދާނެކަން. އެ ހާޓަށް ހަމަލާ ނުދިނީ އެ ރޭޑިއޭޝަން ބޭރުވެދާނެތީ. އިނގޭތޯ؟ ދެން އެކަމް އެ އިސްރާއީލަށް އަންގާލީ ކަލޭމެން ނޯންނާނެ ތިމަންނަމެންނަށް ނޭނގޭ އެކެއްޗެއް ވެސް. ހަމަލާ ނުދެވޭނެ އެއްތަނެއް ވެސް. އިނގޭތޯ؟ އަދި ކަލޭމެން ދެކެ ގަންނާނެ ބިރެއް ވެސް ނޯންނާނެ. މިކަމާ ގުޅިގެން ކަލޭމެން ކޮންމެ ހަމަލާއެއް ދިނަސް މައްސަލައެއް ނެތި. ދެން އަޅުގަނޑު ދެންނެވިހެން އޭގެ އިތުރުން މި އަނެއް ވައިޓް ފޮސްފަރަސް ބޮން އުފައްދާ ތަނަކަށް ހަމަލާ ދީފި. ދެން އިސްރާއީލުގެ ވަރަށް ގިނަ ތަންތަން ވަނީ ހަލާކުވެފަ. އީރާނުގެ ވެސް އެތައް ބައިވަރު ތަންތަން ހަލާކުވެފަ. ރަނގަޅު ވާހަކައެއް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އަޅުގަނޑު މިދަންނަވާހެން އީރާނުގެ އެބަހުރި މިސައިލް ސިޓީތައް ބިމު އަޑީގަ، ފަރުބަދަތަކުގެ އަޑީގަ. އަނެއްކާ އެ މިސައިލް ސިޓީތަކަކީ އެ ފަރުބަދަތައް ވީމަ އެތަންތަނަކަށް ހަމަލާއެއް ނުދެވޭ. މިސައިލްތައް ނުކުންނަ ތަންތަނެއް ނޭނގެ. އިސްރާއީލަށް ހަމަ މިސައިލް ވާރޭ އެބަ އޮއްސާލާ. އިސްރާއީލްގެ ދިފާއީ ނިޒާމް ބަލިކަށި. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާހެން ގަލްފު ގައުމުތަކަށް ހަގީގަތަށް ބަލާއިރު ވަރަށް ނުރައްކާ. އެ ގަލްފު ގައުމުތަކަށް އޮތީ މިހާރު އެމެރިކާއިން އަންގާސްފި ޔޫއޭއީއަށް ވެސް، ޔޫއޭއީއަށް ނުދާށޭ. އެމެރިކާ މީހުން ވެސް ނުދާށޭ. އެއީ ފަހަރެއްގަ ކުރިއަށް އޮތް 24 ގަޑިއިރު ތެރޭގަ ޔޫއޭއީ ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް އަރާފާނެ ކަމަށް ވަނީ. އެމެރިކާ މި ވަނީ ޔޫއޭއީއަށް ނުދިޔުމަށް އެމެރިކާގެ ރައްޔިތުން އަންގާފަ. އަދި ތިބި ބަޔަކު ވެސް ވީހާ އަވަހަކަށް އެތަން ދޫކޮށްފަ ދިޔުމަށް މި އަންގާފަ. އެ ވާގޮތަކީ މި ދަންނަވާހެން އީރާނުން އެބަދޭ، އީރާނު ތުހުމަތުކޮށްފި ހަތަރު ގައުމަކަށް މި އެމެރިކާގެ މި އުދުވާނުގަ އެމީހުންގެ ބިމާ ޖައްވު ބޭނުން ކުރާ ކަމަށް. ގަލްފުގެ ހަތަރު ގައުމަކަށް މައްޗަށް ތުހުމަތުކޮށްފި. އޭގެ މާނަޔަކީ އިތުރު ހަމަލާތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އަނެއްކާ ދެ ގައުމެއްގަ ހުރި މަރުކަޒުތަކުގަ ތިބި، އެމެރިކާ މަރުކަޒުތަކުގަ ތިބި މީހުން ހޮޓާތަކަށް ބަދަލުވާ ވާހަކަޔާ، އެ ހޮޓާތަކަށް ހަމަލާ ދޭނެ ކަމަށް ހޮޓާތައް ހުސްކުރާށޭ ބުނެފި. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް މީ. އެހެންވީމަ މިހާރަށް ބަލާއިރުގަ ޓްރަމްޕް ކުރިމަތީގަ ނެތް މާގިނަ ޗޮއިސްތަކެއް. އޭނަ ކުރިމަތީގަ ހަމައެކަނި ހުރި ޗޮއިސްތަކަކީ އީރާނަށް އެއްގައުމަކުން އެރުން. އެއީ ހަމަ ގާތްގަނޑަކަށް ކުރަން ނުކެރޭ ވަރު ކަމެކޭ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޮށްފިއްޔާ ނޫނީ އަޅުގަނޑު ނުބުނާނެ އެކަން ކުރަން ކެރޭނީކީ. އެއީ ވަރަށް ރިސްކީ ކަމެއް އެއީ. އެއީ ވާގޮތަކީ އީރާނުގެ މިލިއަނެއްހާ ސިފައިން އެބަ ތިބި ރެޑީ. ކިހިނެއްތޯ އެހެން ފައިބާ 2000އެއްހާ ސިފައިން ކޮންކަމެއްތޯ ކުރާނީ؟ އެތާ ކައިރީގަ ބޯޓެއް ވެސް އޮންނަނީކީ ނޫން. އެއްގައުމަކުން ގުޅިފަ އޮންނަ ތަނެއް ނޫން. ވައިގެ މަގުން ވައިކުޑަން ބޭލުމުގެ ކުރިން އެ ސަރަހައްދަށް ދިއުމުގެ ކުރިން ވައްޓާލާނެ މީހުން އިނގޭތޯ. އެތައް ބައިވަރު ޑްރޯންތަކެއް ހުރި ގައުމެއް އީރާނުން އުފައްދާ ކޮންމެ ދުވަހަކު 400 ޑްރޯން. ކޮންމެ ދުވަހަކު 400 ޑްރޯން އެބަ ނެރޭ ހަނގުރާމައިގެ ތެރެއިން. އަލަށް. އެހެންވީމަ އެހެން އެއާބޯންކޮށް ނޫނިއްޔާ މި ވައިގެ ކުޑަން ފައިބާ ބަޔަކު އެ ކުޑަ ގޮއްވާލިޔަސް ނިމުނީ ނޫންތޯ؟ މި ވެއްޓި މަރުވާނެ. ދެން އަނެއްކާ މި ބުނަނީ އީރާނުގެ މި ބިމު އަޑީގަ، ފަރުބަދަތަކުގެ އަޑީގަ އެބަހުރި އަނެއް ޔޫރޭނިއަމް. އެ ކުރީގަ އިނގިވަޑައިގަންނަވާނެ އެމެރިކާ ބޮން އެޅިއެއް ނޫންތޯ މިދިޔަ ޖުލައި ތެރޭގަ، ދެއްތޯ ޖޫން ތެރޭގަ. އެތަންތަނުގެ އަޑީގަ ހުރި ޔޫރޭނިއަމް ނަގަން ވެގެން ނޫން މީ. މީ ދެން ހަމަ ރިޑިކިއުލަސް ކަމެއް މީ. ވާހަކަ މީހަކު ހިނިއަންނަ ވަރު ޒާތު ކަމެއް މީ. އީރާނުގެ މެދުތެރޭގަ ހުރި ތަނަކަށް މި ލަޝްކަރެއް ބާލާގެން އެތާ އަޑި ކޮނެގެން އެތަނުގަ ހުރި ޔޫރޭނިއަމް ނެގާގެން އެމީހުން ކޮންތާކަށްތޯ ގެންދާނީ؟ މީ މީހަކު މީ ޚިޔާލަށް ވެސް ނުގެނެވޭނެ މިކަހަލަ ބޮޑު ކަނުކޮސް ކަމެއް މީ އިނގޭތޯ. އެހެންވީމަ މިކަހަލަ ކަންތަކާ އެހެންވީމަ މީ ކުރެވޭނެ ކަމެއްތޯ ނޫންތޯ ވެސް އެބަ ސުވާލު އުފެދޭ. އެމެރިކާގެ އިސް ފަރާތްތަކުން މި ބުނަނީ މިކަމެއް ނުކުރެވޭނެ. އީރާން ކަހަލަ ގައުމަކަށް އަދި ޚާއްޞަކޮށް ހުރްމުޒް ކަނޑުއޮޅިއާ ގުޅިފައިވާ އެ ސަރަހައްދުގެ މި ހުންނަ މި އަނެއް ގާގާގަނޑުގެ ގޮތުގަ ހުންނަ މި ޖަޒީރާތައް ހަމަ ގާގާގަނޑު ގޮތުގަ ހުންނަނީ. އިނގޭތޯ؟ އެ ވާހަކައަކީ އެއީ ކޮންޓިނެންޓަލް ޖަޒީރާތަކެއް އެއީ. އަދި އާދައި ކުދިކުދި މީހުން ހުންނަ އަނެއް ވަރަށް މި ކަލަ މަތި އޮމާންކޮށް މީހުން ހުންނަ ޖަޒީރާތަކެއް ނޫން. ހުސް ފަރުބަދައިގެ ޖަޒީރާތައް. އެތަންތަނަށް އެހެން ފޭބުމަކީ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް ތޫނުކޮށް ހުންނަ ފަރުބަދަތައް މި ހުންނަނީ. އެތަންތަނަށް ފައިބައިގެން އީރާނަށް ހަމަލާ ދީގެން އީރާނަށް ލައްވާ ހުރްމުޒް ކަނޑުއޮޅި ހުޅުވޭނެތޯ؟ އެހެން ވެއްޖެ ކީއްވެތޯ މަތިންދާބޯޓު އުފުލާ މަނަވަރު އެތަނަށް ކައިރި ނުކޮށްގެން މި އުޅެނީ؟ އެހެންވީމަ އެމެރިކާ މިހާރު މިއޮތީ އެމެރިކާ ކުރިމަތީގަ ނެތް މާގިނަ ޗޮއިސްތަކެއް. އެމެރިކާއަކަށް ނެތް ނޭޓޯ ވެސް ހިމާޔަތްކޮށްދެވޭކަށް، ގަލްފު ގައުމުތައް ވެސް ހިމާޔަތްކޮށްދެވޭކަށް، ޚުދު އެމެރިކާގެ އަމިއްލަ ތެޔޮ ވެސް ހިމާޔަތްކުރެވޭކަށް ނެތް. އެމެރިކާގެ އަމިއްލަ ވިޔަފާރި ވެސް ހިމާޔަތްކުރެވޭކަށް ނެތް. އީރާން މިދަނީ ހަމަ ސީދާ ދުނިޔޭ އިޤްތިޞާދުގަ ކަރުގަ ހިފަމުން. އެއީ އީރާން އަތުގަ އެންމެ ވަރުގަދަ ހަތިޔާރު އެމެރިކާ ބަލިކުރަން. އިނގޭތޯ؟ އެ އެމެރިކާ ބަލިކުރުމުގެ އެންމެ ވަރުގަދަ ހަތިޔާރަކީ ދުނިޔޭގެ މި ތެލުގެ އަގު މައްޗަށް ޖައްސާލުން. އެ ހިސާބުން އެހެންވެގެން އެ ޓްރަމްޕް އެހާ ވަރަކަށް އެ ކަންބޮޑުވެގެން އުޅުއްވަނީ. އިނގޭތޯ؟ އޭނައަކަށް ނެތް އެކަން ހުޅުވޭނެ ގޮތެއް ވެސް. ދެން މި ދަންނަވާހެން މި މީހުން މި ފޯސް ފޮނުވައިގެން އެއްވެސް ގޮތެއް ނީންނާނެ ހެދޭނެ. ދެން އޭނަ ކުރިމަތީ އޮތީ އެއްގޮތަކީ ހަނގުރާމަ ހުއްޓާލުން. މިހާރު ކާމިޔާބެއް ލިބިއްޖެ ކިޔާ ކޮންމެސް ގޮތަކުން އެއްކޮށް ހުއްޓާލުން. ނޫނިއްޔާ އީރާނުގެ ޝަރުތުތަކަށް ބޯލެނބުން. އިނގޭތޯ؟ ނޫނިއްޔާ އެއްބަސްވުމަކަށް ނުގޮސް ކޮންމެސް ގޮތަކަށް މި ނިމުމަކަށް ގެނައުން. އަދި ފަހުން ހަނގުރާމަ ކުރަން ޖެހުނު ކަމަށް ވިޔަސް. އެ މިހާރަކު ނެތް އިތުރު ޗޮއިސްތަކެއް. އީރާން ބަލިކޮށްގެން މިކަން ކުރުމަކީ ގާތްގަނޑަކަށް މުސްތަހީލް ކަމެއް މިހާރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޖަވާދު.